감사합니다 둘 셋! 안녕하세요 저희는 리브하이입니다 힘들고 지칠 땐 어떻게? 하쿠네 마타타 마타타 반갑습니다 반갑습니다 네 그러면 저희 리브하이의 개인소개가 있습니다 네 안녕하세요 저는 리브하이의 청순가린입니다 반갑습니다 네 안녕하세요 리브하이의 섹시 에이저입니다 반갑습니다 안녕하세요 저는 리브하이의 청순가린 애니미입니다 반갑습니다 네 안녕하세요 저는 리브하이의 칼리스마 리더 한길입니다 반갑습니다 네 저희 리브하이의 다음 곡은 리브하이의 색다른 매력을 느끼실 수 있는 붉은 노을인데요 많은 도움 부탁드립니다 네 많이 따라 불러주세요 네 move 예쁘다 네 바쁘니